హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు సంజా బ్లాగ్స్ అండ్ కలెక్షన్స్. అండ్ ఈరోజు మనం ఈ వీడియోలో చికెన్ దమ్ బిర్యానీ ఈజీగా ఎలా చేయాలో నేర్చుకుందాం. ముందుగా కావాల్సిన పదార్థాలు ఏంటో తెలుసుకుందాం. ముందుగా మనకు కావాల్సింది ఒక 4 to 5 ఆనియన్స్ కట్ చేసి పక్కన పెట్టుకోవాలి. అండ్ నెక్స్ట్ కారం, ఉప్పు, పసుపు అండ్ అన్ని మసాలా దినుసులు కలిపి పౌడర్ చేసుకొని పక్కన పెట్టుకోవాలి. ఎలా తయారు చేయాలో తర్వాత చెప్తాను. టేస్టింగ్ సాల్ట్, బిర్యానీ పౌడర్, కలర్ నేనైతే ఆరెంజ్ తీసుకున్నాను, గరం మసాలా అండ్ కొరియాండర్ పౌడర్, బిర్యానీ ఆకు, లవంగాలు తగినంత, యాలకులు. అండ్ నేనైతే ఒక 1 kg చికెన్ తీసుకొని కడిగి పక్కన పెట్టుకున్నాను. అండ్ ఒక కర్డ్, నెక్స్ట్ లెమన్, ఒక గంట సేపు నానబెట్టుకున్న బాస్మతి రైస్ మనం తీసి పక్కన పెట్టుకోవాలి. నేనైతే దావత్ బిర్యానీ తీసుకున్నాను. ఇప్పుడు బిర్యానీ ఎలా తయారు చేయాలో చూద్దాం. ముందుగా మనం కడిగి పెట్టుకున్న చికెన్లో కొంచెం పసుపు, కారం తగినంత, నేనైతే కొద్దిగా వేసుకున్నాను, మళ్ళీ తర్వాత టేస్ట్ చూసి మళ్ళీ వేసుకుంటా. మనం ఆల్రెడీ దంచి పెట్టుకున్న మసాలా పౌడర్, ఉప్పు తగినంత, కట్ చేసి పెట్టుకున్న పచ్చిమిరపకాయలు, కొద్దిగా టేస్టింగ్ సాల్ట్, కొరియాండర్ పౌడర్, గరం మసాలా, బిర్యానీ పౌడర్, కర్డ్, మనం ఆల్రెడీ కట్ చేసి పెట్టుకున్న కొరియాండర్ లీవ్స్ అండ్ మెంతి లీవ్స్, ఈ పుదీనా మనం ఇంట్లో ఎలా ఈజీగా గ్రో చేయొచ్చో నేను ఒక వీడియో తీసి మన ఛానల్లో అప్లోడ్ చేస్తా. అండ్ కొద్దిగా నిమ్మరసం, అలాగే ప్రిపేర్ చేసి పక్కన పెట్టుకున్న బ్యాటర్లో కొద్దిగా ఆయిల్ అండ్ జింజర్ గార్లిక్ పేస్ట్ కూడా కొద్దిగా వేసుకొని కలిపి పక్కన పెట్టుకోవాలి. నెక్స్ట్ మనం ఆనియన్స్ అనేవి డీప్ ఫ్రై చేయాలి. దానికి ఎలాగ ప్రాసెస్ చూద్దాం. ఫస్ట్ ఆఫ్ ఆల్ కడాయి తీసుకొని ఆయిల్ కొద్దిగా వేసి ఆనియన్స్ అన్నీ డీప్ ఫ్రై కొంచెం బ్రౌనిష్ కలర్లో వచ్చేదాకా వేగనివ్వాలి. ఆనియన్స్ అనేవి మరీ బ్రౌనిష్, మరీ డార్క్ బ్రౌన్ అవ్వకూడదు, స్మెల్ వస్తుంది. సో లైట్ గోల్డిష్ కలర్లో వచ్చే వరకు ఆనియన్స్ మనం కలుపుతూ ఉండాలి. అండ్ ఈ ఆనియన్స్ వచ్చేసి మనం డెకరేషన్గా యూజ్ చేస్తాం. అండ్ మనం ఆల్రెడీ ప్రిపేర్ చేసి పెట్టుకున్న బ్యాటర్లో కూడా కొద్దిగా వేసి కలుపుతాం. మనం ఆల్రెడీ ప్రిపేర్ చేసి పెట్టుకున్న బ్యాటర్ని లో ఫ్లేమ్లో కొద్దిగా ఒక చికెన్ అనేది ఒక 50%, చికెన్ ఒక 50% to 70% ఉడికేదాకా మనం అలాగే నెక్స్ట్ పక్క స్టవ్ మీద మనం నీటిలో మనం బిర్యానీ ఆకు, షాజీరా, లవంగాలు అన్నీ మిక్స్ చేసి వేసి బిర్యానీ రైస్ ప్రిపేర్ చేసుకుందాం. ఫస్ట్ వాటర్ బాయిల్ అవ్వనివ్వాలి. అండ్ నెక్స్ట్ సైమల్టేనియస్లీ మనం కూర కూడా చెక్ చేసుకోవాలి. వాటర్ అంతా బయటకు తేలిపోతుంది. అలాగే ఆయిల్ అనేది కొద్దిగా బయటకు తేలితే మనకి ఆ చికెన్ 50% ఉడికినట్టు అవుతుంది. అండ్ నేను ఇక్కడ నుంచి 1/2 kg చికెన్ తీసుకున్నాను. 1/2 kg చికెన్ తీసుకుంటే ఒక 70% వరకు చికెన్ అనేది మగ్గాలి. ఇన్ కేస్ మనం 1 kg చికెన్ తీసుకుంటే 1 kg రైస్ తీసుకోవాలి. సో అప్పుడు మనం ఒక 50% వరకు ఉడికితే చాలు చికెన్. తర్వాత మనం పైన లేయర్స్ ఫ్రైస్ వేస్తాం కదా, సో దానికి దీనికి టైమింగ్ అనేది సరిపోతుంది.
ఈ వాటర్లో కొద్దిగా సాల్ట్ కూడా మనం వేసుకోవాలి, లేకపోతే రైస్ అనేది కొంచెం చప్పగా ఉంటుంది. సో సాల్ట్ కూడా తగినంత చూసుకొని వేసుకోవాలి. ఇవన్నీ బాయిల్ అయ్యాక మనం ఆల్రెడీ నానబెట్టుకొని ఉంచిన రైస్ని ఈ వాటర్లో వేయాలి. సో మనం ఇప్పుడు రైస్ కూడా మనం వాటర్లో వేసుకుందాం. ఈ రైస్ కూడా ఫస్ట్ ఒక 50% ఉడికాక కొద్దిగా రైస్ తీసుకొని మనం ఆల్రెడీ కుక్ చేసి పెట్టుకున్న చికెన్ మీద ఒక లేయర్ వేయాలి. అది దాని తర్వాత ఒక 70% వరకు రైస్ ఉడికాక ఆ 70% ఉడికిన తర్వాత ఉన్న రైస్ కూడా నెక్స్ట్ లేయర్గా వేయాలి మనం. ఇప్పుడు 50% వరకు ఉడికిన తర్వాత మనం ఒక లేయర్గా వేసుకుందాం ఈ రైస్ని. రైస్ 50% ఉడికాక మనం ఒక లేయర్ అనేది వేద్దాం. 50% ఉడికింది రైస్ ఇక్కడ. సో మనం ఒక ఫస్ట్ లేయర్ అనేది మనం ఆల్రెడీ ప్రిపేర్ చేసి పెట్టుకున్న గ్రేవీ మీద వేయాలి. మనం ఒక లేయర్ వేయడం స్టార్ట్ చేద్దాం. 2 ముక్కలు కావాలదా? రైస్ అనేది 50% కుక్ అయింది. సో మనం రైస్ని ఒక లేయర్గా ఈ గ్రేవీ పైన వేసుకోవాలి. ఈక్వల్గా డిస్ట్రిబ్యూట్ చేసుకొని ఒక లేయర్ క్రియేట్ చేయాలి. ఇప్పుడు మళ్ళీ ఒక 70% వరకు రైస్ కుక్ అయిన తర్వాత మళ్ళీ ఇంకో లేయర్ వేసుకోవాలి. సో దట్ ఈక్వల్గా కుక్ అవుతుంది రైస్ అనేది. ఇది 50% ఆఫ్ రైస్. ఇప్పుడు దీని మీద మనం ఆనియన్స్, కొరియాండర్ లీవ్స్ అండ్ పుదీనా లీవ్స్ కూడా వేసుకొని డెకరేట్ చేసుకోవచ్చు. ఇప్పుడు మళ్ళీ రైస్ అనేది 70% కుక్ అయిన తర్వాత మనం సిమిలర్ సేమ్ ఇలాగే ఒక లేయర్ మళ్ళీ వేసుకోవాలి. వేసిన తర్వాత ఆనియన్స్, కొరియాండర్ లీవ్స్, పుదీనా లీవ్స్ అండ్ కొద్దిగా కలర్ కూడా వేసి డెకరేట్ చేసుకోవచ్చు. మనం ఇప్పుడు 70% ఉడికిన తర్వాత రైస్ ఎలా ఉంటుందో చూద్దాం. ఇప్పుడు 70% ఉడికిన రైస్ మనం ఇంకో లేయర్గా వేస్తున్నాం. కంప్లీట్ లేయర్స్ అన్నీ వేసాము. ఇప్పుడు కొద్దిగా ఆనియన్స్, కొరియాండర్ లీవ్స్ అన్నీ మనం ఆల్రెడీ డెకరేషన్ కోసం చేసి పెట్టుకున్నవన్నీ పైన లేయర్గా వేసుకోవాలి. తర్వాత ఇప్పుడు ఒక 2 to 5 మినిట్స్ వరకు హై ఫ్లేమ్లో కంప్లీట్గా పైన మూత పెట్టి కంప్లీట్గా కవర్ చేసి ఒక 5 మినిట్స్ పాటు హై ఫ్లేమ్లో ఉంచాలి. తర్వాత ఒక 10 మినిట్స్ లో ఫ్లేమ్లో ఉంచి కుక్ చేసుకోవాలి. కంప్లీట్గా ఒక 15 మినిట్స్ మనం కుక్ చేస్తే చాలు, దమ్ బిర్యానీ రెడీ. సో వెయిట్ చేద్దాం దానికి. నేనైతే ఎలాగా సెట్ చేస్తానో మీరు చూడండి. నేనైతే ఆవిరి బయటికి వెళ్ళకుండా పైన తపాల పెట్టి ఇలా సెట్ చేస్తా. సో ఆవిరి అనేది బయటికి వెళ్ళకుండా దమ్ అనేది బాగా కుక్ అవుతుంది. ఒక 2 మినిట్స్ టు 5 మినిట్స్
మనం హై ఫ్లేమ్‌లో పెట్టి తర్వాత ఒక 10 మినిట్స్ పాటు లో ఫ్లేమ్‌లో పెట్టి కుక్ చేసుకుంటే మనకి ఎంతో ఇష్టమైన చికెన్ దమ్ బిర్యానీ అనేది రెడీ అవుతుంది. ఇది ఈజీ ప్రాసెస్. మన హోమ్‌లో కూడా చక్కగా చేసుకోవచ్చు. అండ్ ఫైనల్‌గా మనం బిర్యానీ ఎలా ఉంటదో చూద్దామా? ఈ బిర్యానీ ఎలా ఉందో చూద్దాం. రెడీ! చికెన్ దమ్ బిర్యానీ. ఎంతో టేస్టీ దమ్ బిర్యానీ. చాలా బావుంటుంది. ఇంట్లో ఈజీగా ట్రై చేయొచ్చు. మీరు కూడా ఒకసారి ట్రై చేసి ఎలా ఉందో కామెంట్‌లో చెప్పండి. అలాగే మన ఛానల్‌ని సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. అలాగే లైక్ చేయండి, షేర్ చేయండి. అలాగే మన ఛానల్‌లో నేను డిఫరెంట్ కైప్స్ ఆఫ్ జ్యువెలరీ కలెక్షన్స్ అనేవి పోస్ట్ చేస్తా. ఇఫ్ మీకు నచ్చితే నా జ్యువెలరీ పేజ్ ఇన్‌స్టాగ్రామ్‌లో ఉంటుంది. ఇండియన్ జ్యువెలరీస్ అని చెప్పి మీరు ఇండియన్ జ్యువెలరీస్ పేజ్‌ని ఫాలో చేసి ఎనీ ఐటెమ్ నచ్చితే నాకు మెసేజ్ చేయండి. దట్స్ ఇట్ ఫర్ టుడే. మీరు కూడా ఇలాగే దమ్ బిర్యానీ ప్రిపేర్ చేసుకోండి. హ్యాపీగా తినండి. బాయ్ బాయ్.